พี่น้อง มื้อนี้หัวหน้าแมนจักรพันธ์ หรือว่าพ่อแมน พ่อแมนของหมอลำขวัญใจแฟนๆ จับลูกชายเพิ่นใส่สูทเพชรเด้ ต้าเวฟน่ะ ต้าเวฟกำลังมาแรงแซงทางโค้ง พี่น้องเอ๋ย หลังจากขึ้นเวที พี่น้องเอฟซีก็ต้อนรับอย่างอุ่นหนาฝาคั่ง หลางคนก็เลยว่า โอ้ย หาสูทเพชรให้ใส่แน่ หาสูทเพชรให้ใส่แน่ ก็แนวว่าเป็นศิลปินน้องใหม่ก็บ่ทันมีสูทเพชรกันดอกเนาะเฮ้ย สูทเพชรก็แพงกะด้อ เป็นแสนพุ้นน่ะ จั่งสิหล่อสมหน้าสมตา พี่น้องเอ๋ย บัดนี้มีคนบอกหลาย พ่อแมนก็เลยหาสูทเพชรให้น้องเวฟใส่ ต้าเวฟใส่ สูทสีขาว โอ้ย งาม งาม พี่น้อง ปักสีทอง ปักดิ้นทอง ทั้งเหลี่ยมยุบๆ ยาบๆ โอ้ย ปานเทพบุตรเทวดา คำแพงอีพ่อก่อนแก้วแขวบุตรตัน ต้าเวฟวรเชษฐ์ แห่งหมอลำขวัญใจแฟนๆ แมนจักรพันธ์ พี่น้องเอ๋ย โอ้ย มาหล่อแท้ รูปทางด่างคมเนาะ ยิ้มดีเป็นตาหน่าย ผู้บ่าวนักศึกษามหาวิทยาลัยราชภัฏ โอ้ยเนาะ แต่ว่าแห่งโตใหญ่แหน่จักหน่อย เดี๋ยวเป็นสีตามยามแหน่จักหน่อย สูทพ่อเพิ่น สูทพ่อแมน สูทพ่อแมน เอามาให้ลูกชายเพิ่น แนวลูกชายเพิ่นกับผู้น้อย ผู้จ้อย ผู้หลอดเนาะ ผู้เซาะ ผู้พ่อตอนนี้ก็หุ่นใหญ่กว่าลูกแหน่จักหน่อยนะ แต่ก็หล่อคือกันล่ะ หล่อคือพ่อคือลูกกันอยู่ อีพ่ออีแม่ข่อยเอ๋ย ตั้งแต่กี้ โอ้ย ขึ้นเวทีใหม่ๆ สูทใส่ก็บ่มี ลางเทื่อใส่เสื้อยืดคือจั่งเสื้อปุ๋ยนี่แหม ลงจากคอนวอยแล้วกัน อันเพิ่นเป็นแผนกจอ LED นะ จอแสงสี LED นั่นนะ พี่น้องเอ๋ย หลังจากไปแต่งไฟแต่งจอ LED แล้วก็ใส่เสื้อปุ๋ยคือเสื้อยืดนั่นนะ มาขึ้นเวทีนำพ่อเพิ่นสมัยแต่กี้นะ พี่น้องเอ๋ย เดี๋ยวนี้ก็ค่อยๆ มีสูทแหน่จักหน่อยเด้ มีสูทหล่อสูทนั่นสูทนี่ใส่อยู่ แต่บางสูทนี่ก็โตใหญ่ตามยามอยู่ คือจั่งยืมผู้อื่นใส่นี่ล่ะ มาแหม มาเชียร์ลูกเชียร์เต้าแหม ให้เขาได้ใส่สูทหล่อๆ แหน่ นี่ไปเข้าด้อมฮักเพิ่น ตอนนี้เพิ่นมีด้อมฮัก บ้านฮัก ต้าเวฟวรเชษฐ์ หมอลำขวัญใจแฟนๆ สแกนเข้าด่วน ไปให้กำลังใจลูกกำลังใจหลาน ให้เป็นศิลปินน้องใหม่ที่มีชื่อเสียงโด่งดัง ประดับวงการอีกจักคนแหน่ ต้าเวฟวรเชษฐ์ แห่งหมอลำขวัญใจแฟนๆ แมนจักรพันธ์ พี่น้องเอ๋ย นี่ละ นอกจากว่าสิเป็นหมอลำแล้ว แม่นว่าพ่อแมนสิขึ้นเวที สิขึ้นร้องเพลงแล้ว แต่ก็ยังทำหน้าที่คอนวอย ทำหน้าที่ด้านจอ LED ด้านแสงเสียงอันนี้อยู่นะพี่น้องนะ พุ้นน่ะ ขยันกระดอกกระเดี้ย พี่น้องเอ๋ย มื้อใส่สูทเพชรมื้อแรกนี่ น่าจะแสดงอยู่ทางอำเภอจัตุรัสบ่พี่น้อง ถ้าจำบ่ผิดเด้อ โอ้ย หล่อจัง เป็นกำลังใจให้เด้อพี่น้อง เป็นกำลังใจให้พ่อแมน เป็นกำลังใจให้ต้าเวฟ เป็นกำลังใจให้หมอลำขวัญใจแฟนๆ สู้ๆ เด้อ สู้ๆ เด้อบักหล่าเด้อ ให้ได้เป็นพระเอกระดับต้นๆ ของวงการหมอลำ เป็นระดับต้นๆ ของประเทศไทย เป็นกำลังใจให้นักศึกษามหาวิทยาลัยราชภัฏอุดรธานี คณะมนุษยศาสตร์ เอกการดนตรี พุ้นเด้ บ่แม่นธรรมดาของข่อย ปีหนึ่งบ่หือ ส่ำนี่ล่ะ เสียงคือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ